అవుట్‌పుట్ ఫోటో మాత్రం మామూలుగా రాలేదసలు. వీడియో లాస్ట్ వరకు చూస్తే అర్థమవుతది నేను ల్యాబ్‌లో ఎంత తింగర పని చేసినా అని. హాయ్! హలో! వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. ఈరోజు వీడియోలో నా అంత దోల ఎవడికుంటదని ప్రూవ్ చేసుకున్నా. ఇంతకీ విషయం ఏందంటే మా క్లాస్ మొత్తం వెళ్లి సైలెంట్‌గా ల్యాబ్‌లో కూర్చున్నాం. ల్యాబ్‌లోకెళ్ళాక అందరికి కంప్యూటర్స్ ఇస్తే మాకు కంప్యూటర్స్ వద్దు మా ఫోన్ మాకు చాలు అంటున్నారు. సర్లే ఎవడి పనిలో వాడున్నాడని రీల్స్ చూస్తుంటే ఇదేదో ట్రెండింగ్ రీల్ అంట. డ్యూడ్ మూవీ ఫోటో రీమేక్ చేద్దామని నా పక్కన ఉన్నవాడు ఖాళీగా ఉన్నాడులే మనం కూడా ట్రై చేద్దామని వీడి ఫోటో పెట్టి స్టార్ట్ చేశా. ముందుగా చాట్ జీపీటీ ఓపెన్ చేసి మనోడికి త్రిష అయితే సెట్ కాదని త్రిషని పెట్టా. చాట్ జీపీటీకి ముందుగా వీడి ఫోటో ఇచ్చా, వీళ్ళ అక్క ఫోటో కూడా ఇచ్చా. వీళ్ళ అక్క అంటే ఎవరో కాదు త్రిష. వచ్చిన తర్వాత ఆ ఫోటోకి కావాల్సిన ప్రాంప్ట్ కూడా ఇచ్చేసా. ప్రాంప్ట్ మాత్రం పేజీన్నర ఉంది. మొత్తం ఇచ్చాక అవుట్పుట్ ఫోటోలో వీడు మాత్రం మామూలుగా లేడు. ఆయన అందగాడుగా మాత్రం ఉంటాడులే. సింగారి సిన్నదనా నీ ఇంటి దారిల్లోన పోసోడ్